วัสดีครับผม พาออกมากินข้าวป่าครับผม หาอยู่หากินแบบใช้ชีวิตตามรอยพ่อแม่พามาครับผม เขตนี้ โอ้โห ทักป่าโดดดงๆ ครับผม ได้ปิ้งแล้วครับรุ่นนี้ โอ้โห เดี๋ยวไต่ไปก่อนครับผม หักบ่นี่ โอ้ย ได้ปิ้งแล้วครับ เว้ย นี่แหละครับผม ฤดูบ่ทำการทำงานก็หาปลาครับ แถวบ้านลูกอีสานนี่ มีแม่น้ำติด ไหลออกมาจากเขื่อนลำปาวครับ เป็นแม่น้ำสาขาลำพันชาติครับ ไหลขึ้นไปฮอดอุดรนะครับผม วังสามหมอ เป็นเขื่อนวังใหญ่พุ้นนะครับ ทักมาลอยดึงสะดุ้งไผนี่ ของผู้ใดล่ะแพหลังนี่ เครือญาติ เครือญาติ เลิน อย่าว่าญาติห่างๆ แบบห่างมากเลย โอ้ บ่เป็นหยัง เขาเจ้าดึงเทื่อบุนี่สะดุ้งก็ยังบ่ได้ซักนี่ เนี่ยครับผม คันบ่ซักปลามันสิเห็นเด้นี่ คันลงในน้ำนี่ เขาต้องซักสะดุ้งพร้อม เป็นบักหอย ป๊าด บาทเดียวครับผม โอ้ บักหอยก็ได้ ได้ต้มบักหอยพร้อม โอเคเลยล่ะ บาทแรกก็ได้เมนูแล้วครับผม หรือแนวใส่ เครื่องบักหอยเนาะ นั่นล่ะ เดียว ในการเลย มันบ่แช่ไว้เป็นเดือนแล้วพุ่น นี่ผมผู้เดียวแล้วมันดึงยืนถึงเบิ่ง บ่ เจ้าไปตัดอ้อย เป็นสะดุ้งแบบติดข้างตาฝั่งครับผม เรื่องอะไรที่เอาปลาบูตัวนายที่ยึดตัวมัน แม่นบ่ บู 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 เอิ้นเอาตัว โอ้ ลงไปเอาแม่ เว้ย ดึงออกมาไหม ดึงไว้ใกล้ไหม แนวหั้นละตายแล้ว มันดิ้นแนวๆ อยู่นั่นน่ะ แม่น ดึงเอา ดึงเอา ดึงไว้ใกล้ละปลด เดี๋ยวหาแนวใส่ก่อน โอ้ อันนี้น่าจะเป็นแพเครือญาติไอ้ทักครับผม เราเฮ็ดทดลองวิทยาศาสตร์สมัยก่อน ปั่นไฟฟ้าใส่เอง โอ้ บ่ เอาบ่มีแนวใส่บัดนี้ โอ้ย มีมุ้งพร้อม ผ้าห่มพร้อม ถ้าผู้สาวนอนได้ตัวนี้ มีครัวดังฟืนให้พร้อมครับผม เฮ้ย งู เฮ้ย งูถืกด่างพร้อม งูถืกด่างครับผม งูสา สองตัวเลย พูดมาเลยคนเลย ตื่นเบิดเว้ย ขึ้นเมื่อกี้ยังว่าถืกด่าง มีสามตัว เจอตายแล้วหนึ่ง เออ ด่างอยู่นี่เพิ่นว่าเสียวไว้แต่เฮ็ดหยังนี่ หนักกว่าหนัก มีคนมาเสีย เออ งูสิงตัวนี้ งูสิงครับผม เลยเมนูอีกแล้วนี่ มันถืกโดนแล้วจนมันจ่อย หนักเลย จ่อยล่ะ ยังไงล่ะทีนี้ เสิร์ชสิงมาลงหม้อตัว นี่ครับผม ถืกด่างบนมา เอา ปลาเหี่ยละทางนี่ เอา เข้าประเทศนี่ เก็บผม เดี๋ยวเก็บงูบรรยากาศขึ้นมาก่อน เดี๋ยวหาแนวใส่ก่อน ปลดงูได้อยู่บ่ ปลดได้อยู่นะ นี่นะครับ พื้นที่เฮา ที่เฮาสิออกล่าครับผม ที่นี่ หาก้นหนูครับผม อูดหนูครับผม บรรยากาศปีใหม่ ปาร์ตี้ปีใหม่ก็ได้ครับผม เพราะอยู่วันที่ 3 ที่ 4 ครับผม ที่ 3 ครับผม มื้อนี้ โหดครับทีมงาน เขาปานเซียนในทีมงานแต่ละคนครับ ต้องหลายๆ คนเด้ อูดหนู อูดบ่ได้เฮาก้นดอกครับ ก้นบ่ได้เฮาอูดเอาครับผม โอ้ หมากลิงกินเมาตัวนี้แหม นี่ครับ ในหนังมันกินแล้วมันพากันเมาครับผม ติดเลย นี่ลิงขึ้นไปสั่นลงมา ช้างก็มากิน พากันเมาเซ่บัดทีนี้ ปอกครับผม หาขวยก่อนครับผม ตอนนี้ เจอแล้วครับผม โอ้ย ป่าหญ้าพอดีเลยจังซี่ มีฮอยตีนพร้อม เด้ ใส่จุดไว้สองจุดเพื่อน ไว้หนูเขาเอิ้น เอ้ย ฮอยมันนี่ขึ้นนี่ หนูเป็นครัว อย่าไปเอาได้ลูกมัน เขาเจ้าจงไว้เด้อ อย่าไปทำลายเบิดครัวเด้อ เอาแต่โตที่มัน หนูโทน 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 เป็นไงหนูโทน หนูโทนมันก็สิ บ่แม่นหนูครัวมันบ่ เว้ย ใส่กระเทือกอยู่ ใส่ไว้นี่ เอาละ ปลาแป้งเลยครับผม เฮงใดประเทศนี้ เอาครับ หาบ่องแป๋วมันนะ หาบ่องแป๋วครับผม มันสิมีฮู หาช่วยกันนะ ฮูออกเอิ้นแป๋วครับผม ฮูขุดไว้ทันหลบหนี หกเกิน เฮ็ดออกเป็นแป๋วเนี่ยมันแล่นออกมาไล่บ่ทันเด้ อย่าไว้จังซี้ ครับผม บ่มีมันกะอุดฮูมันไว้ดอก บ่ มัน เห็นบ่ คนขวยไว้บ่ครับ อย่าเยอะเจียวหนึ่งว่ะ งูมันขุดบ่เลิกดอกครับ ลากออกมา นั่น นั่น นั่นอย่าเพิ่งเฮ็ด เบิ่งฮูเทิงก่อนทักเอา ฮูอัน ฮูบ่เลิกห่วย โอ้ย เสียมเพิ่นก็ได้ พอซ่อน พอบ่วง หาไว้เด้อ หาไว้เด้อ บ่ได้มันนี่ เลื่อนออก แป๋วเห็นครับผม หาแป๋ว ใหญ่รู้ว่าเลื่อนออก เดี๋ยวนี้มาเลย นี่ครับ ไปนี่ก็น้าหนุ่มลายไทยครับ ห้องพุ้น ต้นมะขามใหญ่ครับ ผมเองครับผม บ่ไกลกันครับ นี่ครับ แป๋วมันครับผม ทางหลบหนีมันดอนมีหลายเด้อ ฮูหนึ่งมีเป็นห้าเป็นหกแป๋วก็มีครับผม แป๋วเลยเนี่ย นี่อยู่ข้างๆ ตอนนี้น้องๆเขากำลังเป่าครับผม ต้องมีอุปกรณ์ในการเป่าพร้อมเด้ มันคือบั้งนี่ โอ้ เต็มที่เลย อันนี้ว่าวางกลางอีหลี เห็นบ่ ต้องมีหมาพรานมาครับ มาไล่ คันเฮาเห็นจังซี่ เฮาก็เอาด่างมาคุมไว้ มันออกมาก็สิถืกด่าง จังบ่ได้ไล่ยาก มีบั้งเป่าพร้อมเด้ นี่เป็นคือคบเพลิงนี่ เมาวะ เมา เดี๋ยวไอ้บั้งเป่า อยากบั้งเป่า เดี๋ยวยาแก้ใส่หลายไหมล่ะ ครับผม เป็นไดวิธีหาอยู่หากินอีสานเฮา ตบควันเข้าไปครับผม บ่คือ บีเอาเนี่ย ควันบ่ออก มันเป่ากลับทางมันเข้าเนาะ มันต้องจากทางในออกข้างนอก คล้ายๆบั้งไฟ มีฮอดควัน เป่าหยัง เดี๋ยวสิเป่า ดับมันตัวอยู่ข้างนอก เอาไป ผมเก็บ ไฟหมดหมดที เดี๋ยว เมื่อย เอ้า โอ้ย คนเป่าแป๋วเป็นเมื่อยแล้วครับผม เอามาให้ผมเป่าทางนี้ซอย มันอยู่ให้มันออก กูบ่เห็นเป่ารัดกัน บ่ ที่จริงมันต้องมีแนวสูบ แนวเป่าเพิ่น จังสีมันบ่ออก ติดมันก็บ่ออก เป่ามันก็ดับคือเก่า พี่เจ้าบอกเลยนะ มันเงียบไป เอาเร็ว พวกวันมันล่า เอา อุดหนูอุดจะควงครับประเทศนี้ เล็กจุ่มบั้งแล้วครับผม พอแล้วน้องว่าหนู พัดเข้าไป พัดเข้าไป โอ้ ควันออกหลายอยู่นะ มันจะว่าไผมันเปิดเครื่องทำน้ำอุ่นให้เนาะ ตัวเจ็บขาดไต บ่ออกแล้วเนาะ ตำมา ตำมา บ่แตก คือเตรียมพร้อมแล้ว จะออกมาแล้ว ปล่อยมันออกมาหมดไหม ปล่อยตัวเนาะ เออ มันออกมา ปล่อยออกมากันเลย พากันเลียนอย่างเงี้ย เป็นหยัง เดี๋ยวมันมาโลด เดี๋ยวว่าได้ออกมา มันออก สิงดง แห้งจัง อย่าเป็นงูนั่นแหละ ปล่อยเลย ใส่ฮูอื่นมีอีกวะ มันออกฮูใหม่หรอวะเนาะ แป๋วทั้ง เบิ่งก่อน พัดไป พัดไป ใครแต่บรรยากาศดีครับมื้อนี้ ที่สลามครับผม แต่ละบอกแป๋วมันมีแค่นี้ แป๋วยังสิมีหน่อยเลย ต้องให้มืออาชีพครับผม มือสมัครเล่นน้องๆก็บ่ได้เรื่องเลย มันเหลียว นัวเข้าไป ต้องใส่หญ้าเปียกๆ เพราะว่ามันจั่งสิมีควัน แม่น เปียกนอก เอ้า ใส่คนแล้ววะทีนี้ เดี๋ยว เอาบนลูกเกอร์ เฮ้ย ไม่เลิกแล้ว ไม่รอด ไม่เกิน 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 ต้องห่วง มีหญ้าเปียก มีควันหลาย เดี๋ยวหญ้าเปียก เนี่ย มี 2 บาทเนี่ย เลือดโดดออกมาแล้ว เดี๋ยว เดี๋ยว เอาสิปูด ควันเป็นควันสีขาวครับ แต่เขาใส่หญ้าแบบคลุมเปียกๆจังซี้ เครื่องบินเฮลิคอปเตอร์เห็นหม่องเขาประสบภัยอยู่ แม่นควันอยู่หลาย เออ เขาเจ้าสิมาจอดรับเขาถึงหม่อง มันขึ้นบ่ทางพุ่นน่ะ ไม่จริงบอกเลย ไม่เดี๋ยวพอแล้วมันไม่ มึงเอาไม้ออกเฮ็ดหยัง ไม้เสียบไว้อันหนึ่งไหม หนูแล่นออกมาจังสิฮู้ ไฟถึง เห็นไปเสียงเสียง ไฟหมอดก่อน โอ้ ไฟแดง ครับ มันแล่นออก เขาแล่นลีดรถเลย ลงขวยใหม่เฉย หมอดมันหมอดแล้ว เอาใหม่ เอาใหม่ เอาแนวอุดไว้ เอาแนวอุดไว้ คือเก่า ก้นออก ก้นออกไอ้ เศร้า ๆ เกิดบอกกำลังลงดีนะ เชื่อผมโลด หญ้าเขียวๆ นำ นี่ พัดคือจั่งเฮาสิดังไฟนึ่งข้าวนี่ นี่ครับ ปูดบ่มีการติง จัดเลยบัดทีนี้ ปานคันแท้เขาเจ้าเลย หน้าผู้ใดล่ะครับ เจ้าบ่ฮ้ายบ่ เพื่อนหน้าผู้ใดมาเฮ็ดเขา บ่ จะปลูกไว้ยังน้ำท่วม เดี๋ยวน้ำลงเห็นบ่เขาเจ้า บ่ยังถมให้เขาเจ้า อย่าว่าดอก แต่สิเห็นฮูมันบ่หั่นล่ะ มาแล้วครับบัดทีนี้ ฝุ่นควันออกเพราะปานป๊อดแลดนี่ หัวหันลุกอยู่ เอาหมกจกตั้งหน้าผากกันเด้อนั่นน่ะ เออ บ่ เออ เอาลองเบิ่งบัดทีนี้ เอาละทีนี้ เปลี่ยนกันบัดทีนี้ ผู้ใดใจยาวไป ดินโอมไหมนะ ดินโอมไว้ ดินโอมไว้ เมาก่อนเนี่ย มันสิใส่บั้งมันก็เมาเลย มันเข้าไปอยู่กับควันนะ มันบ่มีควันกัน หันลุกอยู่ หันลุกอยู่ เปิดโซ่ดากอยู่เนาะ มันบ่าย กินเหงาไอ้ แรงเหรอ โอ้ เมื่อยแล้วทีนี้ เอา แก้เมื่อยก่อนครับผม น้ำก่อนช่วงนี้ ดินเหนียว มาครับ ปูดบ่ได้ เขากลนเอาเลยครับผม เออ เออ กลนหมูนะ เออ มา มันก็ซาลงมาเนี่ย ดินน่ะ ไปกลนไว้จังซั่น โอ้ย คัก เดี๋ยวยังบ่ดีอยู่ มา กลนหมูไว้ที่นี่ โอ้ย ฉันข่อยยังอ่อนอยู่เด้ บ่กลนเด้ เอาหยัง ผู้ใดกำลังบ่ดี เพิ่นกลนก็ได้ ไอ้ โอ้ย กำลังปิดอยู่ เมื่อวานไปนอนเบิดอยู่เฮือนซื่อๆ นี่ ยกแขนบ่ขึ้น หมูแล้วมันไปทางไหนนี่ มันไปทางใดล่ะทีนี้ ฝนลงน้ำแล้ว ไอ้นี่ ไอ้ที่บอก แม่น หมูมันดักเขา หมูมันไปหาแปว หมูหาแปวบ่ออกดอก บ่มี เฮ็ดจั่งใดมันถึง หมูนี่เหรอ เขาจั่งสิบ่เสียเมื่อยนี่อ๋อ ขุดหนู เซาะเบิ่งกันนะ มันบอกแปวทางผุ้นแล้ว แปวทางผุ้นยังหาบ่พ้อ เพราะอันที่นี่ เออ อยู่นี่แหละหนู มันมีแปวบ่ แล้วมันแง่มันบ่ฮู้เนาะ แง่มันคือจั่งกดปูนะครับผม กบมันสิอยู่ก่อนเด้ ถือกบดังแอบก่อน โอ้ ปู กบมันอยู่ใต้ปูซั่นเนาะ อย่างเลิกแล้ว อุ้ย เลิกสิ เรียบร้อยนี่ แล้วควายหมุนเข้าตัว มามา สิปั่นเบิ่งนี่หว่า สองบาทเปลี่ยนกัน เอิ้นกำลังดีนี่ โอ้ย เฮ้ย กดนี่ก่อน เบิ่งหน้านุกเกอร์เลยพุ่น กำลังดี สดใสปีใหม่ ปีใหม่ด้วย เกือบตาย เกือบ บังอูด ไปหาหมอ ก็บังอูดห่างๆ มา ไปก็ไปเอิ้นเสียแนวนี่แหละ เกือบได้ไปหาหมอ เราพากัน เอาละ เปลี่ยนฮูใหม่เลยแบบนี้ ฮูน่ะมันขึ้นหัน บ่มีหยังดอกนั่นน่ะ ขุดไปก็เมื่อยซื่อ พี่เอาว่าฮูอีหลีมันอยู่ข้างใต้ ว้า เอาละ เนี่ย มีหลายฮูอะเด้อบาดที่นี่ ว่าแล้วว่า ฮูหมายความว่าไงฮูนี่ เขาเอิ้นถ้ำตัว นะ เอาปืนออกมา เอายิงเอามือแรง ข่อยสิพาไปกลนอยู่นะ ข่อยหั้นน่ะกลนน่ะ บอก ไป มันยังแปลน แม่มองเขา บ่คือ บ่คือมึง บ่คือบ่ โอ้ย เออ ได้กลนแล้วเนาะ ได้กลนแล้ว นี่ฮูดูนี่ จะออกมา จะออกมา สันสิปั้นให้ ผมเอาแข้งออกก่อนนี่ ฮูเปล่า ฮูกลนบ่ออก เอามีนะ บักเสียมหน่อยไง เอาปุ๋ยโฟมหุ่น ดีละ อ่ะ เย่ เดี๋ยว วิธีการกลนงู เพลงไหน เบ้ย อ้าว กูเสียมึงเหรอ กูว่าได้ดี ตามไปทักด้วยครับผม ทักบ้านเด้อ ต้องตามไปทัก เบิ่งทางเน็ตบังอูดแล้ว บ่ นี่มันสิต่ำไหม ลงไป ลงไป อยู่บน ปลาแซงบ่มาที่นี่ หางมันนี่ โอ้โห เอ้า เจ้าใครก็ปลาเพกอยู่ ปลาเพกบ่ควรห้ามเนาะ เนี่ย ปลาเพกอยู่ โอ้ย หาย นี่แม่ ยืนบังยัง หนูชน โอ้ย มันขึ้นเฮียนพยาบาลเนี่ย โอ้ย หมั่งหนทางกระโจยนี่ ถ้าเจอกันเดียวกันกวนให้มันสุดกันพุ่นเลยนี่ โอ้ย บ้า ยังดอกรถไถ น้ำมันจะหัวแต่ลงเงินบ่เขาจะปลูกไว้เลย รถไถไปปลูกกันก็ได้ ก็บอกมาดันเราหนูรถซะ เครื่องสูบน้ำมาอย่างน้อย บนมือครับ ดีครับ ประกันมาครับ เอาไว้กันนะ ทักเยอะไว้กันนะ อายุสูบง่ายอยู่ เป็นหูบ่ จะบอกเลย คนหนูนี่ดิ นี่ละหูจังซี่ล่ะ หนูมันเข้าไป ของแท้บ่ได้กิน มันไปในแท้ละหู นะ กวนไป นี่ล่ะ หูเรามีหนูน่ะ มา เจอ ได้ เนี่ยเบิ่ง เนี่ยเบิ่ง เมื่อยล่ะ เนี่ย โอ้ บ่ธรรมดาเด้คุณ โอ้ย หูมันดักลง ดักลงเด้อ เอาย้ำปิด เดี๋ยวให้ระเบิด คนไปก็สิฮอดโพรงมันสิ สิบ่ฮอดโพรงหรือว่าได้หนูน้อยพร้อมเนี่ย นี่หนูน้อยนี่จะมาปลูกให้เลย กินให้แน่เบิ่ง เอา ฮู้ ฮู้วันนี้ บวยลองเบิ่งครับผม ได้อยู่สองบุงกีบางอย่างที่ดินครับแม่นขุด แต่แม่นเขาใส่ สองบุงกี แต่แม่นนั่นเป็นนักรบ เขาไปเฮ็ดทางรถไฟนี่ เขาซ้อมเอาเฮ็ดได้ส่ำนี่ หนูเกินถืกซ้อมซุมื้อ เฮ้ย ก็บ่ไปเฮ็ด บ่ไปจั่งใด๋ เป็นเฉลยนักโทษเนาะ ยิงถิ่มเลย ยอมตายเลย โอ้ มีอาหารชั้นดีมาอยู่ครับผม ก็คิดแล้ว เออ กินเนี่ยมันกินเนี่ย สวย เตรียมพร้อม เอาละแล้ว ทีมครับผม มาคนหนูนี่ เราเพิ่มพลังงานก่อน จังมาแก่นเลย แน่นอนนี่ นี่ครับมา ดินมา น้องกระดินมา อารัด เดี๋ยวโชว์เมื่อยอยู่ไหม จะเพิ่มพลังงานอยู่นี่ เสียพลังงานไปหลายเหมือนกัน น้ำตุ่มครับผม เอาไหมพี่น้อง เอาแล้ว เอา เอาแล้ว เอาเลย เฮ้ย นี่ผม ได้แล้ววะ จำได้เลย คนบ่นี่มันใกล้สิฮอดแล้วนี่ จกโลดไหม จกบ่ได้ บ่ จกมันกัดแล้วเนาะ มันจะเป็นหางกระดิ่งติ๊งๆ ใส่งูเผา มันใกล้สิฮอดแล้วครับ จะได้นี่ไหม โห งูเผากับงูหยังวะ งูไล่คนแหม งูทนทานเขาจะว่า เออ งูทนทาน งูทนทาน โหดกว่าหมู่ครับ หลอดนี่ งูอ่างก็สู้บ่ได้ ครับผม บรรยากาศคนหนูครับผม ต้องแบบนี้ เปลี่ยนกันไปเรื่อย เอ้า พี่เอิ้นมาที่นี่ ทักหา ทักหางูเหี่ย เออ ทักย่านงูเหี่ย เหี่ยซ้ำ เหี่ยแล้วคนหนึ่งสิ ต้านเท่าก่อน เขาเอาจกต้านหาก่อน หูหนึ่งลงพี่ หูหนึ่งไปพุ่น เอาหูมันมีเห็นไหม หูใดมันมีน่ะ ฮะ เห็นห้อยหางมันบ่ คนสัตว์มันสิ ตัวมึงสิกวนหัวพี่มึงเมื่อยแล้ว คนสัตว์ตอนเนี้ย เอาเอิ้น โอ้ เห็นนิดหน่อยจั่งซั่นของแท้เอ้ยนั่น ลุงเกิดยังสุดยอดเด้ ลุงเกิดนั่นน่ะ เจ้าน้อยเป็นร้อยไอ้ น้อยเป็นร้อย เป็นหยังเฮ็ดเวียกดูโพดบ่ บ่เฮ็ดจักเทื่อ จะนอน จะนอน กำลังกายซุมื้อ เออ โอ้ย เอานักกีฬา เอานักกีฬา กินเหล้าเก่งก็สิส่วนผมก็เลย บ่แล้วออกกำลังกายนิ้วมันเลื่อน เบิ่งเฟซผู้นั้น เบิ่งเฟซผู้นี้ ยันตวด ตวด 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 ตวดอยู่หั่น ตาบ่นอนก็ได้ เบิดมื้อก็ได้ คราวเดียวเขาส่องเฟซผู้สาวล่ะ ส่องแบบเพื่อนพร้อม เออ ส่องแล้วก็ใส่มือหนักไปอีกว่าที่นี่ บ่ ประมาณนั้น โอ้ เอ็งสิ ส่องแต่ละคนบวยแต่นางฟ้าแต่เน็ตไอดอลพุ่นเนี่ย อันมากวนมาอยู่ตัวนี่เดียว ประสาทไหม ตอนมาสิ เดี๋ยวต้องกวนเองมองละมองยิงยานนั่น ทุกคนเขามาเมื่อยเด้นั่น เมื่อยแล้ว ว่าแล้ว มันก็มันสิกวนไปได้ เอาเขาสิ ตาลงนี่ก็ไม่อั้นเวลา อั้นละเมื่อยอยู่ ของแท้เขานั่น ที่แรกเท่านั้น เออ เป็นได นี่ครับผม การกวนบักจกต้องแบบนี้ ถ้าบ่แม่นลูกอีสานนี่ กวนบ่เป็นจักคนครับนี่ ต้องเกิดอยู่อีสานเด้ กวนบักจกเป็น คือมวยไทยครับ เกิดเป็นเตะเป็นเลย คนไทยเฮานี่ อีสานเฮานี่ เกิดมานี่ ขุดบักจก ขุดขี้โปมเลยเบิดเลยแหละ มันอยู่เลิกบ่เนี่ย ทางนี้ บ่เลิก แต่ว่า สารบ่อยู่เตื้น อ๋อ เข้าใจครับ เดี๋ยวหูดัก มันหูดัง ไปหั่นแล้วกลับมาพี่ นี่ ผู้นึง อันนี้ เออ นี่มาสอนนี่ บ่สอนเดี๋ยว อันนี้หูหยังเส้นนี่ นี่ อย่าไปเอาหูอื่นแม่ หูดักนี่ มันสิเป็นหางมันแนงไต่นั่น ตัวเสียว เสียม ว้าย มีไข่พร้อมเด้อ หนูกลนลงไปได้ไข่ไม่หมกพร้อมเด้อนั่น หนูออกลูกเลย หมูเดียวก่อน ระวังสัตว์ออกมาเด้อ สิงดงเด้อ ดำปืดเด้อ บอกให้ อย่าให้ ย้ำไงบ่มี ว้าย เสียถมหูซื้อได้อยู่นี่ เป็นสองหูสิ อย่างนั้น ปวดขึ้นดินน่ะ เรียบร้อยไปถมหูกับที่นี่ ซื้อกินตัวบาทนี่ครับ หนูตัวละ 100 เมื่อซื้อกินมาเฮา วางสบาย ซื้อจั่งใด๋ ถ้าเป็นคนหาขายเด้อ เขตบ้านผมนี่ ใครอยากได้หนูสั่งเข้ามาครับผม ล่าสุดนี่ตัวละ 2 โล ทักได้ ขายตัวเล็กบาทตัวหนึ่ง 200 ตัวละ 50 หาหนูขายบ่อยู่นี่ เห็นมันมาขายอยู่เมื่อเช้านี่ เว้ย หาหนู เฮ้ย เฮ้ย แม่นตัวนี้ ได้แล้ว ได้พาไปโรงพยาบาลครับ ว่าที่นี่ จับมือเด้อ ได้พาไปโรงพยาบาลอีหลี หนูมันอันไว้ครับ จังว่าน้องเขามั่นใจ โอ้ ฮะ หูนี่มีควันไหม ควัน เฮ้ย เฮ็ดรุ่นพร้อมเด้ เฮ็ดมือนิ่งๆไว้พร้อมเด้ งาน เฮ็ดให้ได้รุ่นเด้เพิ่น มันต่ำนะ โอ้ ต่ำพร้อม เอาแล้วนะ ต่ำนี่แล้ว มากวาดขี้ดินอันหูไว้ ผ่อหังมันครับผม หังหนู แม่นบ่ แม่น โอ้ ผ่อหังอีหลีครับผม เรามาใกล้แล้ว แนทอูดแล้วก็เบิ่งอยู่นี่ แสดงว่าลูก โอ้ย เป็น ก็บอกไป ขั้วเด้นี่ โอ้ ครับผม หัง ดมเบิ่งกันนะ มีกลิ่นหนูอยู่บ่ เออ ไหนว่ามันต้องดมแหม จะกินควัน อ๋อ เฮ้ย ก็กินควัน ควัน ตัวไฟควันมันเข้า ตายคาหูเบิดแล้วซั่นนี่ เอาออกมาเด้อ สิเป็นบาปเด้ โอ้ มันสมมุติว่ามันแล่นออกมาแล้วทันมัน ทันแล้วเนาะ หนูเกิดจอบอยู่ ถ้าแล่นระวังงูๆ งาน ชวนลงงาน รู้นี่ เว้ย มันแต่ย่านเนาะ โขงมันอยู่ล่ะนี่ เออ ร้านไปแล้ว มันบ่อยู่แล้ว บ่อยู่ โขงเก่า โขงเก่าบ้าบ่วะ เมื่อวานเห็นน้ำเลย กำลังสิเฮ็ดอัน หังให้ลูกอยู่เด้นี่ โอ้ย มา สิป้านให้มา มาครับผม ถ้าบ่เห็น เห็นหังมันเลย ถ้าเห็นบ่ขุดอีกเด้นี่ ไปเศร้าเด้นี่ หังมันเหมือนกัน หังมัน หังห่างแล้ว เอาเป่าอยู่นอกเนาะ ห่างแล้ว พี่น้องหูอ่อมมาพี่น้อง จักเลี้ยวยัดเข้าเรื่อยๆเนาะ วันนี้มันอันตั้งหูเบิ่งเนาะที่นี่ จะแม่นล่ะ เอา ก็ได้ตั้งเข้าอีก กูน่าจะคนหน้ายาวขึ้นเลย ยาวไปเลย แล้ว มือแตกที่นี่ นี่ยังไง ป่าแซงเนาะ กินคนง่ายไงเว้ย แต่โจ๊กบ่ดี คนไว้งัดโดดบ่ดีทำเล่น เรียบร้อยแล้ว งัดเว้ย เออ ปล่อยคู่แล้ว เดี๋ยวละ เราเป็นการมาออกกำลังกายไปในตัว เอา เซาะเข้าไป แล้วก็ก้มทางหุ่นลงไป เย็นเนี้ยกู มันเยอะ กูเบิ้ลสองรอบ สามรอบเลย ฮะ ยังเกาะไอ้กูอยู่